ก็ตอนที่พาพ่อไปหาหมอที่โรงพยาบาลน่ะ แม่ก็ไม่คิดว่าพ่อจะเสียชีวิตเนาะ ก็บอกกับพ่อบอกว่า เนี่ย จะครบรอบ 27 ปีแล้ว อีกไม่กี่วันเนี่ย ก็อยู่กันให้มันเกิน 27 ปีนะ แต่พ่อก็ไม่ทำตามสัญญาเนาะ พ่อก็จากไป ก็ฮู้สึกเสียใจ๋อยู่ เสียใจ๋ ว่าเปิ้นก็อยู่ตวยเฮาบ่ได้แล้ว ไอ้เนี่ย ก็พอเถิงวันตี้ 11 ก็หมอก็มาบอกว่า บ่ไหวแล้วนะ ก็ยายก็ขออาตากลับบ้าน ฮัลโหลเจ้า ทำใจ๋ดีๆ ไว้เน่อ อี่ป้อเสียละ